ช่วยดลบันดาลโชควาสนา ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นสีขาวเปื้อจาวประชา ในวันนี้ได้ส่งสัญญาณกระจายเสียงไปหลายตี้หลายแห่ง บ่ว่าจะเป๋นตี้สถานีแม่ข่ายหลัก ก็คือสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 90.0 เมกะเฮิรตซ์ สถานีวิทยุแดนดินถิ่นล้านนาสันป่าตอง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน กระจายเสียงในระบบคลื่นความถี่ 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ และน้องล่ามาใหม่ สถานีวิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 98.75 เมกะเฮิรตซ์ ต้องขอกราบขอบพระคุณต้านผู้อำนวยการทุกสถานี เจ้าหน้าที่ช่างเทคนิคทุกท่านทุกสถานี ตลอดจ๋นญาติธรรมผู้ฟังทุกท่าน ตี้สำคัญในเมตตาบารมี ของต้านเจ้าพระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านใหญ่ สถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋านในวันปุ๊ดและก็วันเสาร์ ตั้งแต่เวลา 6 โมงเถิง 7 โมง ตี้หลักๆ ก็มีสถานีวิทยุวัดฝายหิน วัดหนองก๋าย CM 77 อันนี้เป๋นหลักๆ ทุกเจ๊า 6 โมงเถิง 7 โมงเช่นเดียวกั๋น ปะกั๋นวันนี้เป๋นวันสำคัญในตางพระพุทธศาสนา วันนี้เป๋นวันสำคัญยิ่งของพุทธศาสนิกชนทั่วโลก เป๋นวันสำคัญของโลก ก่อนวันนี้ก็จะได้เตสน์เตสนาธรรมกั๋นพิเศษ ก็ขออนุญาตญาติธรรมญาติโยมตังหลายเนาะ ปกติจะเป๋นรายก๋านมรดกธรรมกำเมือง เตสน์ธรรมเมือง แต่วันนี้เป๋นวันสำคัญ ก็จะขอเมตต๋าเวลาได้บรรยายธรรมเกี่ยวกับวันวิสาขบูชา ซึ่งก็ญาติโยมศรัทธาบ่ได้ไปวัดไปวา โดยก๋านตี้ว่าติดในระเบียบในข้อกำหนดต่างๆ ทำหื้อเป๋นก๋านยุ่งยาก และตี้สำคัญก็คือเปื้อป้องกั๋นโรคระบาดโควิด 19 ก็อยู่บ้านอยู่จอง ฟังน้ำฟังธรรมตางออนไลน์ ตางวิทยุ เอาละก็ บางท่านก็อาจจะไปอยู่ ไปวัดไปวา ใส่ขันดอก ใส่ขันแก้ว ใส่ขันข้าวขันน้ำ แล้วก็ปิ๊กบ้านปิ๊กจองกั๋น ก็ได้กุศลเหมือนกั๋นเนาะ เอาละ บ่หื้อเสียเวลา เป๋นรายก๋านตี้ได้ดำเนินมาโดยตลอด เป๋นวันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรมนั้น ก็จะได้นำญาติโยมศรัทธาไหว้พระสมาทานศีล แล้วก็จะได้ฟังธรรมเป๋นลำดับไป เจิญจวนญาติโยมกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด น้อมจิตน้อมใจ๋ไหว้พระนบธรรมกั๋น สมาทานศีลและฟังเตสน์ต่อไป ณ โอกาสบัดนี้ อิมินา สะการะนะ ธัมมัง อะภิปูชยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชยามะ อิมินา สะการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จิตใจ๋เบิกบานแจ่มใส ต๋อนนี้ไปเจิญทุกท่าน ได้ตั้งจิตตั้งใจ๋ สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักปฏิบัติเปื้อสันติสุขของมวลมนุษยชาติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้นบธรรม ได้สมาทานศีล เป๋นตี้เรียบร้อย ปริปูรณัง โอ้โห ของต้านอัน ผอ. 104 ถ้าจะลืม ก่ำลังกดแชร์ออกไปตางเฟซบุ๊ก ปุ้ง เดี๋ยวนี้ ขอบคุณเนาะ ทุกเฟซบุ๊กทุกท่าน ตี้ได้ลิงก์สัญญาณไปตางเฟซบุ๊ก เฟซไลฟ์ หลายช่องทางตวย วันนี้ อย่างตี้ต้านเจ้าอภิวัฒนวิกรมว่า วันนี้ถ้าเป๋นไปได้ เจิญจวนชาวพุทธ ทุกหมู่เหล่า ทุกเพศ ทุกวัย หน้าเฟซบุ๊ก หน้าไลน์ของทุกท่าน ถ้าเป๋นไปได้ เจิญจวนกดแชร์ กดไลก์รูป วันวิสาขบูชารำลึก ขึ้นหน้าเฟซใผ หน้าเฟซบุ๊ก หน้าโทรศัพท์ใผวันนี้ ขอหื้อมีความเฮง เฮง เฮงเน่อ อยู่ดีมีสุข ต้องร่วมรณรงค์จ้วยกั๋น วันสำคัญของหมู่เฮา จะเป๋นบุญเป๋นกุศลเน่อ ต๋อนนี้ไปเจิญทุกท่านตั้งจิตตั้งใจ๋ฟังธรรมพิเศษ วิสาขบูชาลำลึก ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะโหสิโข โส ภะคะวา มัชฌิเมสุ ชะนะปะเทสุ อะริยะเกสุ มนุสเสสุ อุปปันโน ขัตติโย ชาติยา โคตโม โคตเตนะ สักกยปุตโต สักกยกุลา ปัพพชิโต ติอิ ญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย วันนี้เป๋นวันสำคัญในตางพระพุทธศาสนา คือเป๋นวันวิสาขปุณณมี ทิฏฐิเพ็ญพระจันทร์เต็มดวง รุ่งโรจน์โชติช่วงอยู่เหนือปาจีนธาตุโลกธาตุ เป๋นวันประสูติในปัจฉิมชาติ เป๋นวันตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณ และเป๋นวันเสด็จดับขันธปรินิพพานขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ฉะนั้นพุทธมามกะบริษัท ทั้งคฤหัสถ์และบรรพชิต จึงได้ถือสักการะหรือว่าเครื่องประทีป ธูปเตียนดอกไม้ต่างๆ เปื้อตี้จะได้ถวายสักการะในโอกาสวันสำคัญ คือวันวิสาขบูชา ต๋ามสถูป ต๋ามตี้ปฏิมาเจดีย์ หรือโบสถ์วิหาร เปื้อเพิ่มพูนศรัทธาปสาทะของตั๋วเก่า เถิงแม้ระยะก๋านจะผ่านป๊นไปเมินนานนักแก ก็ยังเปรียบประนึ่งว่าเป๋นอยู่ใก้อยู่ เฮาได้ใก้ชิด ได้เฝ้าแถบพระบาทองค์พระผู้มีพระภาคเจ้าอยู่ เพราะอาศัยความเจื้อและเลื่อมใสในพระพุทธคุณเป๋นอารมณ์ อันได้สะสมเป๋นอุปนิสัยเป๋นปัจจัยมาโดยลำดับ วาระโอกาสวันนี้ อาตมาภาพจักได้แสดงพุทธประวัติกถาโดยสังเขป ปอหื้อญาติโยมตังหลายได้หัน เปื้อเป๋นเหตุเจริญพุทธานุสติ แก่ญาติโยมสาธุชนตังหลาย มีใจ๋ความว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น เกิดขึ้นในสกุลแห่งกษัตริย์ขัตติยมหาศาล สักยวงศ์ เป๋นพระราชโอรสของพระเจ้าสุทโธทนะมหาราช ผู้ครองนครกบิลพัสดุ์ราชธานี กับพระนางเจ้าสิริมหามายาเตวี ในมัธยมประเทศ คือท่ามกลางจุมปูทวีป ซึ่งฮ้องกั๋นเรียกกั๋นในบัดเดี๋ยวนี้ว่าประเทศอินเดีย พระพุทธองค์เป๋นกษัตริย์โดยพระชาติ เป๋นโคตมะหรือว่าเป๋นโคดมโดยพระโคตร พระองค์ประสูติวันวิสาขปุณณมี ดิถีเช่นเดียวกั๋นกับวันนี้เมื่ออดีต เมื่อยังครองฆราวาสวิสัยอยู่ พระองค์ก็ทรงบริบูรณ์เพียบพร้อมไปด้วยกามสุขสมบัติมหาศาล มีทรัพย์ศฤงคารมั่งคั่ง ทั้งพระราชบิดาคือป้อก็ทรงพยายามผูกพันหื้อได้ติดแน่นอยู่ในกามสุขสมบัตินั้น เปื้อหวังจะหื้อพระองค์ได้บรรลุเถิงความเป๋นพระเจ้าบรมจักรพรรดิราช ทรงพระเดชานุภาพ อันจะทำหื้อพระประยุรญาติและข้าทาสบริพารพลอยมีความสุขสดชื่นบาน และก็มีความเกรงขาม เป๋นตี้นับหน้าถือต๋าของคนตังหลาย ดีกว่าตี้จะทรงสละพระวรกายบุกป่าฝ่าหนามออกผนวชบวชเป๋นพระ แอ่วขอตานเขากิ๋นโดยบิณฑบาต แม้จะเป๋นประโยชน์สุขแก่ประเทศชาติ โดยก๋านป๊นจากโอฆะวัฏฏะสงสาร ก็บ่ทำหื้อพระประยุรญาติและบริวารมีอำนาจราชศักดิ์ขึ้นได้ ถึงแม้อย่างนั้นแล้ว พระพุทธองค์ก็ยังบ่ทรงยินดีเตื้อ ยังบ่หมกมุ่นอยู่ในโลกีย์วิสัยตี้จะล่อลวงหื้อหลง พระองค์ก็จึงได้ทรงออกบวช แสวงหาความฮู้ เมื่อพระชนมายุได้ 35 ปี๋ ก็จึงได้บรรลุเถิงพระอนุตตรสัมมาสัมโพธิญาณ ข้ามป๊นจากโอฆวัฏฏะสงสาร เป๋นพระบรมศาสดาครูเอกในโลก ในวันวิสาขปุณณมี ดังเช่นวันนี้เช่นเดียวกั๋น สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ทรงพระปรีชาญาณอันกว้างขวางยิ่งกว่าสามัญสัตว์ ได้ตรัสรู้อริยสัจธรรมด้วยพระองค์เอง ทรงฮู้แจ้งโลกโดยความเป๋นสภาวธรรม ทำลายความยึดถือ ยึดมั่นถือมั่นว่าสัตว์ บุคคล ตั๋วต๋น เฮา เขา พระองค์ทรงทราบอัธยาศัยของเวไนยสัตว์ และก็ตรัสสอนหื้อมหาชนได้บรรลุมรรคผลต๋ามภูมิจั๊นของต๋น พระองค์ทรงสมบูรณ์ไปด้วยพระคุณสมบัติ แม้จะเสด็จอุบัติขึ้นในขัตติยสกุล สมบูรณ์ด้วยกามสุขสมบัติและชนบริวาร พระองค์ก็บ่ได้มัวเมาติดแน่นอยู่ในความสุขเหล่านั้น ทรงผ่อหันความแก่ ความเจ็บ ความต๋ายว่าเป๋นตุ๊กข์ภัยอันใหญ่หลวงในสังสารวัฏ ทรงดำริหาตางตี้จะกำจัด ทรงดำริหาตางตี้จะกำจัดความตุ๊กข์ ก็จึงได้น้อมจิตน้อมใจ๋น้อมพระทัยไปในตางตี้จะบรรพชาถือบวช พยายามเซาะแสวงหาอนุตตรธรรมด้วยอุตสาหะวิริยะอันแรงกล้า ทรงบำเพ็ญทุกรกิริยาต๋ามลัทธิสมัยของหมู่บรรพชิตในขณะนั้นเป๋นเวลาเถิง 6 ปี๋ ทรงพระปรีชาญาณก็ยังฮู้ว่า โอ้ อันนี้บ่ใจ้หนตางแห่งก๋านตรัสรู้ ก็จึงได้หันมาป้ำเป็งบำเพ็ญความเพียรตางจิตตางใจ๋ ทรงตรัสภาษิตในระหว่างแห่งก๋านต่อสู้กับกิเลสมาร เปรียบเทียบกับก๋านกระทำสงครามภายในว่า สังคเม เม มะตัง สโย ยัญเจ ชีวี ปราชิโต แปลความว่า เฮาต๋ายเหียในสงคราม ดีกว่าแป๊ หรือว่าชนะแล้วเป๋นสุข จะประเสริฐอะหยัง อันนี้แสดงหื้อหันว่า น้ำจิตน้ำใจ๋น้ำพระทัยอันหนักแน่นมั่นคงของพระองค์ และพระองค์ก็ได้ชัยชนะ จ๋นได้พระนามว่ามารวิชัย โดยอำนาจบารมีธรรมบันดาลหื้อกิเลสมาร ป่ายก๊านไป ในตี้สุดพระองค์ก็ทรงบรรลุพระอนุตตรสัมมาสัมโพธิญาณ ทรงเปล่งอุทานคาถาในเวลานั้นว่า อเนกชาติสังสารัง สันทาวิสัง อนิพพิสัง เฮาต้องเตียวอยู่ในสงสารนับด้วยชาติก็บ่ใจ้น้อย เซาะแสวงหานายช่าง คือตัณหาผู้กระทำซึ่งเฮือนดีอัตภาพ เมื่อบ่ได้ปบปะก็เกิดความตุ๊กข์อยู่ร่ำไป กหกรกะทิฏโฐสิ ปุณเขหัง นะกหสิ ดูก่อนนายช่างผู้ทำเฮือน บัดนี้เฮาปบตั๋วเจ้าแล้ว เจ้าบ่สามารถทำเฮือนได้แถม ซี่โครงของเฮา ซี่โครงของเจ้าเฮาก็หักแล้ว จิตของเฮาเถิงความเป๋นวิสังขาระ บรรลุเถิงความสิ้นไปแห่งตัณหาดังนี้ นี้เป๋นอัตตสมบัติ คือพระคุณธรรมตี้มีในส่วนของพระองค์ ในกาละภายหลังจากตี้ตรัสรู้ พระพุทธองค์ก็ได้ทรงบำเพ็ญสัตตูปการสัมปทา คือเตสนาโปรด เตสนาธรรมโปรดเวไนยสัตว์ หื้อได้ตรัสรู้ฮู้ต๋าม จัดเป๋นปรหิตสมบัติของพระบรมศาสดา ก็นับเข้าในปัญญาปารมี อันพระปรีชาญาณของพระองค์นั้น เป๋นไปเปื้อผลก็คือความบริสุทธิ์ หลุดป๊นจากแอกอำนาจของมาร คืออาสวะธรรม ทรงแสดงธรรมสั่งสอนเปื้อหื้อสัตว์โลกได้ป๊นจากความตุ๊กข์ โดยบ่ได้หันแก่ก๋านยกย่องสรรเสริญอันเป๋นโลกธรรม แต่พระองค์ทรงมุ่งประโยชน์เกื้อกูลแก่สัตว์โลกเป๋นตี้ตั้ง ถึงแม้นบางเตื้อบางครั้งพระองค์จะถูกกระทบกระทั่ง โดยกิริยาวาจาอันหยาบคายร้ายกาจของหมู่อันธพาล พระองค์ก็บ่ได้ทรงหวั่นไหว จะหันได้ว่าเมื่อครั้งพระองค์เสด็จไปยังกรุงโกสัมพี พระนางมาคันธิยาอัครมเหสีของพระเจ้าอุเทนบรมกษัตริย์ ได้จ้างหื้อหมู่คนตังหลาย ได้ใจ๊หมู่กรรมกรผู้แรงงานไปติดต๋ามด่าทอพระองค์ด้วยประก๋านต่างๆ จ๋นกระทั่งพระอานนท์ทนบ่ได้ ต้องกราบทูลเจิญพระองค์หื้อเสด็จไปเมืองอื่น แต่พระพุทธองค์ก็บ่ได้ทรงหวั่นไหว เพราะผรุสวาทคือกำสบประมาท กำหมิ่น กำดุด่าต่างๆ เหล่านั้น ทรงตรัสภาษิตในคราวนั้น แปลเป๋นใจ๋ความเป๋นภาษาไทยว่า โอ้ เฮาจะอดทน เฮาจะอดกลั้นทนทาน ต่อถ้อยกำตี้คนอื่นมากล่าวล่วงเกิน ดุจกับพญาจ๊างสารตี้เข้าสู่สงคราม อดทนต่อลูกศรตี้ระดมยิงมาจากทิศตังสี่ จะต่อสู้จ๋นสุดฤทธิ์สุดก๋ำลัง เพราะคนทุศีลในโลกนี้มีนัก ก๋านอดทนต่อความตุ๊กข์ความลำบากเป๋นภาระของเฮา ดังนี้เป๋นต้น นั้นแสดงหื้อหันว่าพระอัธยาศัยอันบริสุทธิ์ผุดผ่องของพระองค์ แม้จะทรงตกอยู่ในท่ามกลางแห่งอารมณ์ อันเป๋นบ่อเกิดแห่งราคะ โทสะ โมหะ ก็บ่ได้ทรงกำหนัดขัดเคืองไปต๋ามอารมณ์เหล่านั้น พระองค์เสด็จไปยังคามนิคมชนบทต่างๆ เปื้อประโยชน์และความสุขแก่คนในท้องถิ่นนั้นๆ พระองค์ทรงอาศัยพระมหากรุณาเป๋นวิหารธรรม บำเพ็งบำเพ็ญพุทธกิจโดยความเหน็ดเหนื่อย ลำบากตรากตรำมาบ่ใจ้น้อย ในก๋านสั่งสอนประชาชน เวไนยสัตว์ ซึ่งแต่ละคนก็ประกอบไปด้วยทิฏฐิวิบัติ และก็มัวเมาในกามคุณารมณ์ หื้อได้มีความหันอันถูกต้อง และก็หื้อดำรงตนอยู่ในกัลยาณธรรม พระองค์ทรงดำริปริวิตกเมื่อตั้งแต่แรกตรัสรู้แล้วว่า โอ้ พระธรรมตี้เฮาตรัสรู้ ตี้เฮาตถาคตได้ตรัสรู้มานี้ มันเป๋นสิ่งตี้ล้ำลึกคัมภีรภาพ ยากตี้สัตว์จะตรัสรู้ต๋ามได้ บ่ใจ้วิสัยตี้จะพึงหยั่งฮู้ด้วยความนึกคิด แต่เป๋นวิสัยตี้บัณฑิตจะพึงฮู้ด้วยใจ๋ บรรดาหมู่สัตว์ในโลกนี้ก็มีเครื่องผูกพันคือกามคุณ ยากยิ่งนักในก๋านตี้จะจักนำมาเปื้อก๋านตรัสรู้ธรรม พระองค์ทรงปริวิตกอย่างอี้ ก็เกิดความท้อจิตท้อใจ๋ ในก๋านตี้จะแสดงธรรมสั่งสอน แต่อาศัยพระมหากรุณาธิคุณได้ตักเตือนจิตใจ๋ ตักเตือนพระทัยของพระองค์ หื้อพิจารณาหันด้วยปัญญาว่า บุคคลตี้มีกิเลสเบาบาง ประกอบด้วยศรัทธา วิริยะ ปัญญา อันแก่กล้าก็ยังมี เหมือนอย่างเฮาเจ้าข้าต้านตังหลายเนี่ย ตี้อุปนิสัยยังอ่อน สติปัญญายังด้อยก็มี เปรียบประดุจดอกบัวตี้เกิดอยู่ในสระน้ำในหนองน้ำ บางเหล่าผุดป๊นจากสายน้ำแล้ว ได้ฮับแสงอาทิตย์ก็จะบานทันที บางเหล่าตั้งอยู่เสมอน้ำ ก็จะบานในวันพรุ่งวันฮือต่อๆ ไป บางเหล่ายังบ่ป๊นระดับน้ำเตื้อ ก็จะก้อยๆ ส่งชูช่อ แล้วก็จะบานในวันต่อๆ ไป เวไนยสัตว์ในโลกก็เช่นเดียวกั๋น หมู่ตี้มีกิเลสเบาบาง มีอินทรีย์แก่กล้า อาจจะฮู้ธรรมพิเศษได้โดยเร็วฉับพลัน อู้ปุ๊บฮู้ปั๊บ เปิดปุ๊บติดปั๊บ บุคคลผู้มีคุณสมบัติปานกลาง ได้ฮับก๋านอบรม ในปฏิปทาอันเป๋นบุรพภาค จ๋นมีอุปนิสัยแก่กล้า ฟังซ้ำเข้าซ้ำเข้านั้นน่ะ ก็จะบรรลุมรรคผลธรรมอันพิเศษนี้ได้ ส่วนจ๋ำพวกตี้อุปนิสัยอ่อน ได้ฮับก๋านแนะนำพร่ำสอนในธรรมเบื้องต่ำ ก็จะเป๋นอุปนิสัยปัจจัยเปื้อภพต่อๆ ไป เมื่อเป๋นจาอี้ พระธรรมเตสนาก็คงบ่ไร้ผลก้า นะ พระองค์ทรงขวนไปจาอี้ คงจะอำนวยผลประโยชน์แก่ประชาชนกู้หมู่เหล่า เว้นแต่จ๋ำพวกปทะปรมะบุคคล ซึ่งบ่สมควรแก่ก๋านบรรลุมรรคผล จะต้องตกเป๋นเหยื่อของมาร โจ๋มปลักอยู่ในสังสารวัฏ ประดุจจะดั่งเปรียบเหมือนดอกบัวตี้โจ๋มอยู่ในเปอะในตม ในขี้เปอะขี้เลน ก็จะต้องตกเป๋นอาหาร เป๋นภักษาของป๋าและเต่าต่อไป เมื่อพระองค์ทรงพิจารณาโดยพญาณหยั่งทราบอัธยาศัยของเวไนยสัตว์ ผู้ตี้จะได้ฮับประโยชน์จากก๋านแสดงธรรมดังนี้ พระองค์ก็เริ่มบำเพ็ญสัตตูปการสัมปทา คือตั้งแต่แสดงพระธรรมจักรกัปปวัตตนสูตร แก่ปัญจวัคคีย์ จ๋นได้บรรลุมรรคผล เป๋นพยานแห่งก๋านตรัสรู้ของพระองค์ ทรงจาริกไปเปื้อประกาศพระพุทธศาสนา โดยบ่หันแก่ความเหน็ดเหนื่อยของพระองค์ ผู้ใดมีอุปนิสัยสมควรตี้จะได้ฮับกำสั่งสอนอบรม พระองค์ก็จะเสด็จสัญจรไปเปื้อไปโปรด แม้จะเป๋นคนเหี้ยมโหด เป๋นคนดุร้ายเช่นใดก็ต๋าม พระองค์ก็ไป ดังเช่นพระองคุลิมาล พุทธองค์ก็ทรงไปโปรดปราน จ๋นสุดท้ายสำเร็จมรรคผลด้วยพระมหากรุณาธิคุณ พระองค์ทรงบัญญัติธรรมวินัยแก่พุทธบริษัท คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา ตลอดเวลา 45 พรรษา ยังเวไนยสัตว์ตังหลายหื้อบรรลุมรรคผลต๋ามสมควร ครั้นเมื่อประชวรอาพาธอย่างแรงกล้าในปรินิพพานสมัย พระองค์ก็ยังตั้งพระทัยตั้งจิตตั้งใจ๋ เสด็จไปทรงโปรดสุภัททปริพพาชก หื้อสำเร็จเป๋นปัจฉิมสาวกของพระองค์ ก๋านตี้ทรงปฏิบัติเช่นนี้ เป๋นวิสัยแห่งมนุษย์บุรุษรัตน์ จัดเป๋นพระมหากรุณาธิคุณ พระพุทธองค์ทรงสมบูรณ์โดยพระคุณตึงสามประก๋านดังตี้ได้พร่ำพรรณนามาฉะนี้ พระธรรมก็คือกำสั่งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ย่อมอยู่ในหลักสี่ประก๋านก็คือ ปริญญาตพธรรม คือธรรมตี้ควรฮู้ควรหัน ควรจะศึกษาไตร่ตรองหื้อฮู้ไว้ สอง ปหาตพธรรม ก็คือธรรมตี้ควรละ อันได้แก่สิ่งตี้ไร้ประโยชน์ ชั่วร้าย อันเป๋นเหตุหื้อเกิดตุ๊กข์โต้ษต่างๆ โดยประก๋านต่างๆ อันตี้สาม ชัจฉิกาตพธรรม คือธรรมตี้ควรทำหื้อแจ้ง อันได้แก่ความดับจากกิเลส อันเป๋นตางนำหื้อป๊นจากตุ๊กข์จากโต้ษ สี่ ภาเวตพธรรม ก็คือธรรมตี้ควรจะเจริญอบรมหื้อเกิดมีขึ้น อันได้แก่ธรรมตี้เป๋นหนตางประพฤติปฏิบัติหื้อเถิงความดับตุ๊กข์ แต่ถ้าเฮากล่าวย่อๆ กล่าวโดยประเภทใหญ่ๆ ตี้เฮาต้านตังหลายได้ฮู้ได้ยินอยู่เสมอนั้น ก็มีอยู่สามข้อสามประก๋าน อันได้แก่ ศีล สมาธิ และปัญญา ญาติโยมตังหลาย ธรรมะเป๋นอุบายวิธีเครื่องฝึกก๋าย วาจ๋า หื้อประณีตเรียบร้อย ฝึกฝนจิตใจ๋หื้อสงบมั่นคง บ่หื้อหวั่นไหวไปต๋ามอารมณ์ต่างๆ ธรรมะเป๋นเครื่องอบรมหื้อคนเฮาฮู้จักใจ๊ปัญญา พิจารณาหาเหตุหาผลอันถูกต้อง พระคุณมีประเภทดังกล่าวมานี้ มีคุณสมบัติสามารถฮักษาผู้ปฏิบัติต๋าม หื้อป๊นจากความตุ๊กข์ได้ ธรรมะคือข้อเท็จจริงในจีวิต อาจตี้จะพิสูจน์ได้ ควรแก่ก๋านตี้จะเรียกร้องเจิญจวนกั๋นมาดูมาชม เป๋นสิ่งตี้ควรน้อมเข้ามาในต๋น เป๋นสิ่งตี้อำนวยผลหื้อบ่เลือกก๋าลสมัย ซึ่งถ้าผู้ใดเข้าเถิงธรรมะด้วยตนเอง ก็จะประจักษ์ด้วยผลในผลนั้นด้วยตนเอง นี่คือคุณธรรมเรื่องของพระธรรม พระสงฆ์ หรือตุ๊เจ้าพระเณร พระสงฆ์ก็คือหมู่ชนตี้ปฏิบัติดี ปฏิบัติชอบ และได้บรรลุมรรคผลต๋ามกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นผู้นำเอาพระธรรมไปจ๋ำแนกแจกแจงแก่คนอื่นต่อไป พระสงฆ์เป๋นผู้ปฏิบัติตรงคงตี้ บ่คดโกงด้วยอำนาจตัณหามานะทิฏฐิ พระสงฆ์เป๋นเนื้อนาบุญของจาวโลก เป๋นศาสนทายาทผู้สืบมรดกตางพระพุทธศาสนา สืบต่อมาจ๋นเถิงวันนี้ บัดนี้พระพุทธ พระธรรม พระสงฆ์ ซึ่งรวมลงฮ้องว่ารัตนตรัย เป๋นสิ่งประเสริฐสุด ได้ประดิษฐานอยู่อย่างมั่นคงในบ้านในเมืองของเฮา เมืองไทยของเฮาได้เป๋นนามว่าเป๋นเมืองทอง เพราะฮองฮับไว้ซึ่งพระพุทธศาสนา มีเป๋นสิ่งตี้มีก้ายิ่ง เป๋นมิ่งขวัญของจาวโลกตังหลายตังมวล บรรยากาศของเมืองไทยตลบอบอวลอยู่ด้วยคุณของพระรัตนตรัย บันดาลหื้อจาวเฮาได้ดำรงชีวิตอยู่อย่างร่มเย็นเป๋นสุขตลอดมา ปี๋นี้เป๋นปี๋ตี้โลกของเฮาประสบวิกฤตโรคระบาด ก๋านประกอบพิธีกรรมต่างๆ ซึ่งในวันนี้อันเป๋นวันวิสาขปุณณมี ซึ่งตรงกับเป๋นวันประสูติ ตรัสรู้ ปรินิพพาน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้เวียนมาเถิงนี้ จัดว่าเป๋นมงคลสมัยอภิลักขิตกาลของพุทธศาสนิกชน เมื่อได้คำนึงเถิงพระคุณของพระบรมศาสดา ตี้ได้ทรงทำสัพพยุตต่อสู้กับกิเลสมาร ได้ชัยชนะ ได้บรรลุพุทธาภิเษก เป๋นเอกอัครบุรุษในโลก พระองค์ก็ยังเป๋นหิตานุหิตประโยชน์ หื้อสำเร็จแก่เวไนยสัตว์ตลอดมา จ๋นเถิงกาละบัดนี้ เฮาต้านตังหลาย พุทธศาสนิกชน อุบาสกอุบาสิกา ก็ต้องจะได้สมควรตี้จะหวนน้อมนำเอาหลักธรรมกำสอน เอามาประพฤติ เอามาปฏิบัติ ตลอดจ๋นพุทธโอวาทต่างๆ ตี้พระพุทธองค์ได้ประทานไว้ นำมาคิด นำมาพิจารณา แล้วก็เอาไปปฏิบัติ แล้วก็ในคราวครั้งนี้ ต๋ามประกาศของตางราชก๋าน เฮาไปวัดไปวาก็บ่ค่อยเต๋มตี้ เพราะฉะนั้นก็ธรรมะวันนี้เป๋นก๋านพิเศษ ตี้อย่างเปิ้นว่าธรรมะออนไลน์ อยู่บ้านอยู่จองก็ฟังกั๋นไป ตี้สำคัญก็ประพฤติปฏิบัติ ต๋ามหลักธรรมกำสอนหื้อจิตใจ๋เฮาเบิกบานแจ่มใส ละเว้นชั่ว ประพฤติดี ก็จะทำหื้อจิตเฮาต้านตังหลายมีความสุข แล้วก็จะฝ่าฟันวิกฤตปัญหาต่างๆ ไปได้ โดยก๋านน้อมนำเอาหลักธรรมข้อวัตรปฏิบัติ ตี้องค์พระผู้มีพระภาคเจ้าได้ทรงตรัสเตือนตรัสสอนมา จ๋นเถิงบัดนี้ 2563 ปี๋ ขออานิสงส์แห่งก๋านเจริญพุทธานุสติ ธัมมานุสติ และสังฆานุสติ จงสรุปรวมลงเป๋นตบะเดชะ ก๋ำจัดกิเลสมวลสารหื้อพินาศไป ขอหื้อผลแห่งปสาทก๋านของพุทธบริษัท จงเป๋นประโยคะสมบัติ ป้องกั๋นสัพพะพิบัติอุปัทวันตราย ขอหื้อต้านตังหลายเจริญในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และจุ่งได้ประกอบไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล อาตมาภาพได้แสดงพระธรรมเทศนาในวิสาขปูจากถา ก็หันว่าปอสมควรแก่กาลเวลา จึงขอสมมุติยุติลงคงไว้แต่เพียงเต้านี้ เอวังก็มีโดยประการฉะนี้ วันนี้เป๋นวันสำคัญ ดังตี้ได้กล่าวพร่ำพรรณนา และก็ได้แสดงพระธรรมเทศนาสดๆ ออกอากาศหลายคลื่นความถี่ตี้ได้แจ้งมา อันเป๋นธรรมะออนไลน์ หื้อญาติโยมศรัทธาได้ฮับฟังกั๋น ถ้าเป๋นสถานการณ์บ้านเมืองปกติ บ่มีโรคระบาด บ่มีภัย วัดวาอารามต่างๆ เวลานี้ก็คงจะคลาคล่ำไปด้วยพุทธศาสนิกชน ไปวัดไปวาทำบุญตักบาตรหยาดน้ำไหม้ตาน ไหว้พระสวดมนต์ เมื่อค่ำยามแลงก็จะมีก๋านเวียนเทียน แต่ว่าปี๋นี้โรคระบาดคุกคามไปทั่วโลก เปื้อป้องกั๋นโรคระบาด ป้องกั๋นชีวิต เปิ้นก็เลยขอหื้อแต่ละวัดแต่ละวางด ถ้างดบ่ได้ก็หื้อจัดโดยมีระเบียบข้อบังคับข้อปฏิบัติต่างๆ อันเป๋น จะว่ามันยุ่งยากก็ยุ่งยากอยู่ เพราะว่าเฮาจะต้องมาจัดนั่นจัดนี่จัดตี้จัดตางแหม เพราะนั้นก็เลยมาใส่บาตรเสร็จแล้วก็ปิ๊กใส่ขันดอก ไหว้พระนบธรรมอธิษฐานจิต ชำระจิตของใผของมันแล้วก็ปิ๊ก อยู่บ้านอยู่จอง ฟังธรรมะตังบ้านตังจอง ก็อดใจ๋เอาเนาะ ขอบุญพระพุทธ คุณพระธรรม คุณพระสงฆ์นะ ได้ปกห่มป้อออกแม่ออกศรัทธาพุทธศาสนิกชน หรือมนุษย์ร่วมโลกจาวโลกเฮาทุกท่าน ทุกเชื้อชาติ ทุกศาสนา ก็หื้อฝ่าฟันปัญหาตรงนี้ไปตวยกั๋นได้ ก็จะป๊นไป วันนี้ก็หวังว่าคงจะเป๋นสาระประโยชนะกับทุกท่าน ได้ข้อคิดเตือนจิตเตือนใจ๋ ได้ไหว้พระนบธรรมกั๋น อย่างตี้อาตมาได้บอกเนาะ ก่อนจะเถิงวันพระวันศีล อย่างตะวาก็บอกไป หื้อเตรียมดอกไม้ธูปเทียน ใส่ขันดอกไว้ก๋างบ้านก๋างจอง หรือว่าหน้าหิ้งพระ โอ้ มันจะหอมตลบอบอวลยิ่ง บ่าเดี่ยวนี้ดอกมะลิ ดอกเกตวา หมู่นี้ หอม และตี้สำคัญแหมอันนึ่งก็คือ ทุกวันพระวันศีล ถ้าเป๋นไปได้ น้อมเอิ้นเจิญจวนเนาะ นุ่งขาวห่มขาว โอ้ นุ่งอันใดก็ได้ เฮาตุ๊ลุง มาอยู่ตี้จิตใจ๋ แม่น ไม่เถียง แต่มันเป๋นเครื่องแบบบ่งบอกว่า เออ วันพูกจะเป๋นวันพระวันศีลโล อุ๊ยนุ่งขาว อี่แม่นุ่งขาว อี่ป้อใส่ชุดขาว ลูกหลานเฮาก็จะได้หันตวย แล้วแหมอันนึ่ง มันเป๋นระเบียบดูแล้วมันจื้นอกจื้นใจ๋อะ เถิงวันพระวันศีล จะไปเอาตบ จะไปเอาเก็บไว้ในตู้เนาะ อย่างตี้บอกไป เอาออกมา ละอ่อนซื้อหื้อนุ่ง บ่ใจ้ซื้อหื้อเก็บ บ่ต้องเอาไปเก็บ เก็บไว้ เข้าไว้เข้า เขาเอาปกใส่ก่องหื้อเฮาไปปู๊นน่ะ ไปไหน เพราะว่าไปก็ไม้สำสาปู๊นน่ะ ก็เดี๋ยวก็เอาไปเผาเหีย นุ่งเลย นุ่งเมื่อเฮามีนี่ ใครจะว่าจะใดจ้างเขา อย่างตี้เกยบอก อาจ๋ารย์ยันยงเปิ้นก็ถือว่าเรา ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนใจ๋เฮา ศีลธรรมเตี้ยงมั่นเนี่ย ใผจะว่าได้จ้างใผ เมินเข้า เมินเข้า มันก็จะก้อยๆ เป๋นระเบียบเรียบร้อยไป อันเนี้ยตุ๊ลุงก็รณรงค์มาตลอด ขอเจิญจวนฝากฝังตวยเนาะ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์ ขออนุโมทนาบุญขอบคุณเนาะ ต๋ามตี้ตุ๊เจ้าตุ๊ลุงได้เจิญจวนญาติธรรมในรายก๋านเฮาเนี่ย จะได้ตั้งโฮงตาน หรือว่ามอบถุงยังชีพเปื้อสงเคราะห์ผู้ประสบภัย หรือว่าผู้ได้รับผลกระทบ ไม่ใช่ประสบ ผู้ได้รับผลกระทบจากโรคโควิด อย่างตี้ตังตุ๊เจ้าพระนาย บ่าเดี่ยวตุ๊เจ้าก็ต้องมาเป๋นป้อครัวแม่ครัวนะ ภาพเหล่านี้บ่ฮ้ายบ่ดีบ่ได้หันเนาะ ต้องมาใส่เอี้ยม ล่ำลาสุมาเต๊อะ กกจีนพ่อง โกนแก๋งพ่องเนี่ย เปื้อหยัง สงเคราะห์ศรัทธานาบุญเฮาเนี่ย ศรัทธาอยู่บ่ม่วน กิ๋นบ่ลำ บ่ได้กิ๋นอิ่มกิ๋นเต๋ม ตุ๊เจ้าก็บ่ม่วนฉันใด ก็ต้องจ้วยกั๋น ก็จึงได้จัดทำโครงก๋านสงเคราะห์ผู้ประสบภัย ผู้ประสบปัญหา เกี่ยวกับโรคระบาดนี้ จะได้แจกถุงยังชีพทำอาหาร ตี้หน้าวัดวังสิงห์คำนี่ ก็เจิญจวนญาติธรรม ผู้มีบุญใจ๋บุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดี จ้วยกั๋น ขอบคุณกับแม่บัวคำ พรหมเสน พร้อมครอบครัว โยมธนวัฒน์ ปาเนตร โยมวิไลรัตน์ เอเลียส โยมนวรัตน์ สังมงคล โยมรัตนา อัศวประพล โยมสมจิต ฮิสลับ ป้ออนันต์ แม่บัวซ้อน ทองศักดิ์ โยมปี้จัญญา ฟองศักดิ์ ปี้อ้ายสายัณ สิงห์อินทร์ ร้านไก่ย่าง 132 สาขาต้าแม่อิ พร้อมภรรยาครอบครัว อันนี้ได้นำเอาถุงยังชีพก็มี ข้าวสาร ปลากระป๋อง เอามาฮ่วมกั๋น แล้วก็ยังมีแม่อุ๊ย จันทร์คำ แสงบุญ แล้วก็มีแม่สมบูรณ์ เปี้ยจันตา โยมปี้ โยมพัชรินทร์ เบี้ยจันตา โยมนางสาวรินรัตน์ สิริรัตน์ นายพลรัตน์ สิริรัตน์ แล้วก็มีใผแหม เดี๋ยวก่อนเนาะ แม่สุพัฒน์ เอี่ยมเจริญ แม่จันดี สุขเจริญ แม่บัวผา เครื่องคำ แม่ลอย ใจพรหม โยมสุนี กองบุญ โยมแม่ปราณี พยัคฆไคหพล นี่ได้ร่วมโมทนาบุญในก๋าน แม่พวงบุปผา กันทา แม่ศรีนวล ลันจวน แม่สมบูรณ์ แม่อุด คิดชัย ได้ถวายร่วมปัจจัยมา บ่เต้าแต่นั้นขอบคุณเน่อ กับป้อบุญธรรม สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า เจียงฮาย ได้ร่วมโมทนาบุญสมทบในก๋านสร้างหล่อพระเจ้าทองคำมาตวย ก็ขอขอบคุณอนุโมทนา หลายท่านหลายคน ถ้าบ่ได้ประกาศจื้อก็ขอสุมาตวยเน่อ ก็ก้อยๆ ประกาศวันต่อไป ใผจะฮ่วมบุญกุศลก็ฮ่วมเข้ามาได้อยู่ วันนี้เปิดหน้าไมค์ เช็คสัญญาณการรับฟังจากญาติโยมเน่อ ใผฟังอยู่ตี้ไหนตางใด โทรเข้ามารายงานตั๋ว เหลือเวลาแถมประมาณ 5-6 นาที 081 783 6540 081 783 6540 ฟังอยู่ตี้ไหนตางใด เอากริ๊งกริ๊งเข้ามาร่วมรายการ รายงานตั๋วยามเช้าวันนี้ เพราะว่าบางท่านก็บ่ได้ไปวัดไปวา อยู่บ้านอยู่จอง ฟังเสียงธรรมะ วันนี้ธรรมะพิเศษ วิสาขบูชากถา เอามาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง อ้าว เจริญปอนโยมป้อบุญธรรม ครับ กราบไหว้สาครับหลวงป้อ เออ ว่าจาใด ฟังต้านอยู่เน่อ โอ้ โมทนา ได้ฮับปัจจัยเรียบร้อยแล้วเน่อ ครับ ครับ เออ ขอบคุณหลายๆ บุญฮักษาเน่อ สัญญาณชัดดีเนาะ ครับ สัญญาณชัดดีครับ สาธุ แต่ออกวิทยุนี่ออกวันศุกร์แต๊ต้าน ฮะ อะหยังก่อ อันออกอันตางวิทยุนี่ออกวันศุกร์ก่อ บ่มีก้าวันศุกร์อะ มีวันปุ๊ดกับวันเสาร์ อ๋อ ปุ๊ดกับเสาร์แต๊ เออ เออ ขอบคุณเน่อ เจริญปอนเนาะ สาธุ ป้อไปฟังตางอันวิทยุ แล้วก็ฟัง มากว่ามันจะส่งไปเผยเวียงป่าเป้า เจริญปอน เจ้า ต้าน เออ ต้านนายวัง เออ จากไหนเจ้า จากเวียงป่าเป้าเจ้าต้าน โอ้ ปี้น้องเวียงป่าเป้ามาแรงเนาะ เจ้า เออ โอ้ ขอกราบนอบน้อมเอายังพระธรรมและพระวินัยของต้าน โอ้ โล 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 มาใจ๊มาปฏิบัติแล้วเจ้าเนาะ เออ ดีละ ดีละ ขอบคุณ โมทนา สาธุ ในพระปัญญาธิคุณ พระกรุณา เออ เออ เอาละ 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 เออ เออ สาธุ สาธุเน่อ เปลี่ยนเวลาคนอื่นจะได้อู้ เจริญปอน แม่มอนจันทร์คำ เออ หลุดไปละ โยมแม่หั้นเวียงป่าเป้า โอ้ ตึงปัญญาคุณ พุทธิสุทธิคุณ ก็อนุโมทนาขอบคุณเน่อ อ้าว เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า จากไหนเจ้า โยมแม่อยู่เวียงป่าเป้าเจ้า โอ้ บ้านห้างต่ำเจ้า วันนี้เวียงป่าเป้าบุกเฮา เจียงใหม่ เจ้า ดักปิ้งวันนี้ โยมแม่ฟังต้านพระครูอยู่เน่อ เออ สาธุ อนุโมทนาเน่อ เจ้า เออ สถานีชัดเจนดีโตย สาธุ เออ เจ้า เจริญปอน จากเวียงป่าเป้าวันนี้สามสถานีละ เจียงใหม่ดักปิ้ง จะว่าไปวัดอิ่มไปกะ เจริญปอน ไหว้สาตุ๊ลุงครับ จากไหนเอ่ย ก็หนานปาเซน อันบ้านนาแดงนาน้อยนะครับ อำเภอนาน้อยครับ อ๋อ นาน้อย โอ้ ดีมากเลย ครับ ฟังตี้สถานีนาน้อย ชุมชนนาน้อยครับ เออ ชุมชนนาน้อย สัญญาณชัดเนาะ ครับ ชัดเจนดีครับ สาธุ เป๋นใดพ่อง ตุ๊ลุงเตศน์ธรรมวันนี้ บ่ม่วนเนาะ โอ้ ม่วนครับ ม่วนครับ ขอเข้าใจ๋ดีครับ ปกติจะเตศน์เป๋นธรรมเมือง วันนี้ ครับ เป๋นวันพิเศษก็เลยบรรยาย ครับ เออ ครับ ขอบคุณหลายๆ เน้อ ครับ ชัดเจนดีครับ สาธุ ป้อหนานหยังก่อ กำลังใจ๋ ป้อหนานปาเซน บ้านนาแดง อำเภอนาน้อยเลยครับ เออ จื้อเหมือนตุ๊ลุงพอดี ครับ สาธุเน้อ ครับ ฟังตลอดทุก เออ เออ ทุกวัน เจริญ ประจ๋ำเลยครับ ปอนเน้อ ทุกต๋นทุกองค์ครับเนาะ สาธุ สาธุ ขอหื้อตุ๊ลุงอยู่ดีมีสุขเด้อครับ ครับ ครับ ป้อหนานประเสริฐจากนาน้อย อ้าว เจริญปอน สายต่อไป โอ้ หลุดไปแหมเมาะ ตะแลดไปละ เจริญปอน กราบนมัสการเจ้า ฟังอยู่เน้อ สะลวงแม่ริมนี่นะเจ้า อ๋อ สะลวง แต่จะไปลวงเปิ้นเน้อ ฟังจันทร์มังกายเนาะ ม่วนอยู่ ม่วนอยู่ ฟังบทไหนก็ม่วนทั้งนั้นนะเจ้า สาธุ สาธุเน้อ เจริญปอน เจ้า จากสะลวงแม่ริม ฟังจากวัดหนองก๋าย เจริญปอน นมัสการเจ้าต้าน ฟังอยู่นะเจ้า ใผเจ้า สันกำแปง สันกำแปง เจ้า เออ สาธุเน้อ วันนี้ถ้าจะกั๋วก๋านปี้น้องตังเวียงป่าเป้า กั๋วก๋านปี้น้องน่านนะ กู้เตื้อนี้ดักปิ้ง วันนี้หันเปิ้นบุกแหละ แฮงแต่งป้องกั๋นด่านแหละ วันนี้เวียงป่าเป้าก็มาสามสี่สาย ชุมชนน่าน ห้อง ชุมชนคนนาน้อย ป้อหนานประเสริฐ แล้วก็มาจากสะลวง มาจากสันกำแปง เอา เหลือเวลาแถมประมาณ 2-3 นาที ใผจะอู้ตวยเข้ามาเน้อ ปี้น้องเจียงใหม่บ่ตันเปิ้นเน้อ เปิ้นมาเวียงป่าเป้า เปิ้นมาแถวน่านปู้นนะ อยู่เจียงใหม่ดักปิ้งอะ เฮ้อ ก๋านเปิ้นเน้อวันนี้นะ เจริญปอน เออ อู้ดังๆ เอาใก้ๆ ไมค์หน้อย บ่ได้ยินเจ้า เออ กราบนมัสการเจ้า อี้กะสุดยอด จากไหนเจ้า จากวัดหนองก๋าย จากบ้านหนองก๋าย สันป่ายางนี่แหละ อ๋อ สันป่ายาง อ๋อ ผู้พิการทางด้านสายตา เจ้า เออ เออ สาธุ อนุโมทนาเน้อปี้เน้อ เจ้า สาธุ จากหนองก๋าย สันป่ายาง ผู้พิการตางสายต๋า กู้กับไอ้เบลของพล แม่หม่อนจันทร์คำ หลุดไปละ เจริญปอน นมัสการจ้า จากดอยน้อยพัฒนา หนองหานสันทรายจ้า เออ ดีมาก สัญญาณชัดเจนดีจ้า ชัดเจนดีจ้า เพิ่งไปวัดกลับมาจ้า เปิดเอาไว้แล้วก็รีบกลับมาฟังจ้า จะโทรหาอยู่จ้า อ๋อ ดอยน้อยสันทรายเนาะ ค่ะ ตำบลหนองหานจ้า ท่านพระครู สาธุ อนุโมทนาเด้อ เจ้า นมัสการค่ะ เออ วันนี้ดอยน้อยสันทรายหนองหาน อ้าว เจริญปอน สายต่อไป ฮัลโหล ฮัลโหล เจ้า ท่านพระอันมัน เออ ว่าจะได้ก็ได้ เจ้า ท่านเจ้าคุณก็ได้ เอาว่าได้วันนี้ เจ้า เอาจากเวียงกะหลงเจ้า อ๋อ เมาไปหลงเนาะ มาจ๊าละเปิ้นเนาะ เวียงป่าเป้ามาตะกี้ เจ้า แล้วเวียงกะหลงก่ำลังมา เจ้า เวียงกะหลงก็ตำบลเวียงกะหลงเจ้า เออ สัญญาณชัดดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุ สาธุ มาแอ่วในวังพ่องกั๋นเน่อ เจ้า ไหว้สา จะไปเมาหลง เจ้า อยู่ต๋ำนั้น มาแอ่วในวังพ่อง เจ้า เจ้า ไหว้สาเจ้า เจริญปอนเด้อ อ้าว สายสุดท้ายวันนี้ เจริญปอน โอ้ วิทยุก็บ่ปิดเนาะ เสียงตุ๊ลุงเอามา โอ้ โด เออ สาเจ้า เออ หรี่วิทยุเหียกำเนาะ โด มันบ่ฮู้เรื่องอะ เวียงป่าเป้าเจ้า เออ โอ้ อันเวียงป่าเป้าตัดไปก่อนเนาะ มันยึกยักยึกยัก เยียวยาวเยียวยาว วิทยุเปิ้นบ่ปิด เออ ขอบคุณหลายๆ ถ้าจะอู้นะ ญาติโยมตังหลาย แจ้งตลอด เตือนตลอดนะ ก็ขอหื้อหรี่วิทยุเหียกำ หรือจะไปเอาใก้มันหอน แล้วตุ๊ลุงใจ๊ไอ้หยังก็ เปิ้นฮ้องหยังก็ สะเบ้าใส่หู มันแสบหู ดีบ่ดีหูจะหนวกก่อนโยมเน่อ และโยมก็บางคน ตุ๊นี่ก็ เปิ้นคนเฒ่าลูก อีหล่ะ ก็แม่นนั้นนะ ก็เตือนตลอดอะ ก็ว่าก่อนจะอู้ให้หรี่หน่อยนะ เพื่อสุขภาพหูตุ๊ลุงตวย สาธุตวย อ้าว เจริญปอน สุดท้ายท้ายสุด ใผเนี่ย เอ้ย ใผเนี่ย เสียงยังเปิ้นกิ๋นเหล้า สลาลีครับ ฮะ ผม รายงานตั๋วชัดๆ หน่อยเร็ว ป้อจันแดง บ้านห้วยศาลา อำเภอลี้ครับผม ขอบคุณ เฮานึกว่าขี้เหล้า วันเสาร์ด้วยครับ เฮานึกว่าขี้เหล้าหลวงอี้นะ อู้เล่นบ่ได้เด้อ ครับผม สาธุ เจริญปอนเด้อ ป้อหนานจากละปูน รายงานเปิดคนสุดท้าย เอาละเนาะ อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊า กำใดอู้ไปพลาดพลั้งประก๋านใด สุมาอภัยหื้อตุ๊ลุงตั๋วเน้อ ตุ๊ลุงหื้อญาติโยม สุมาอภัยญาติโยมตังหลาย เวลาหมด หมดเวลาแล้ว ขอกูณแก้วเจ้าสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ วันวิสาขบูชา ปกห่มสมณะศรัทธา มูลศรัทธา กู้ต๋นกู้องค์ กู้คู่กู้คนเน้อ อยู่ดีมีสุขเหมือนกั๋น จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง โดยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา